আসো ভাই, ভাই, ভাতিজা। ভাই, কোনে আছেন বারে? আইসো, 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 আইসো। দোহাই লাগে মা। মোর মাইয়া মুক্তি নাই পায় না। মোর মাইয়া মুক্তি নাই পায় না বাবু। কেন তো করছে রে? ও লক্ষণ খারাপ, কিছুই বুঝো না। এই যে আমি বলবো। তোমার খাই আসিলেন মা। লক্ষণ খারাপ, কিছুই বুঝো না। এটা কোন দেব? মুক্তি না পাই না। কি আছে? মুক্তি না পাই না ভাই। আইসো ভাই, ভাই, ভাতিজা। ও ভাই, ও, আইসো ভাই। মোর মাইয়া মুক্তি নাই পায় না। মুই তো ভাতা। লক্ষণ খারাপ, কিছুই বুঝো না। এটা কোন দেবতা? লক্ষণ খারাপ, কিছুই বুঝো না। এটা কোন দেবতা? তুই কি করব করা? আরে পুকত তরিন না মাই। এত মুক্তি না পায় না রে। এটা আসিল কারে? তুই তো কিছু বুঝা পাও না রে। কোন দেবতা আসিলে আমার বাড়ি? কোন দেবতা আসিলেন? ও মোর আছে গাবুর বেটি। আই না রে মা, মোর গাবুর বেটি আছে ভাই, ও। দেখে আছে রঙকে পালাও। দেখে আছে রঙকে পালাও। কথা কই না। সংসার বারো যাই, পরে তো দোহাই, মানে তো পাঁচ বই গাই। তাই না রে মা? তুই যা চাইব তাই দি। সংসার বারো যাই, পরে তো দোহাই, মানে তো পাঁচ বই গাই। ও মা, দোহাই লাগে মা। তুই কাই আসিল মায়ো? যেমনি তেমনি আজ তো মেমি পালা মা। তোর মাইয়ার কেমন হইছে রে? ঠিক এটা তুষি হইছে রে। আর তুষি হইছে, তুষি, তুষি। কোন তুষি আসিলা আমার বাড়ি? ও মা, আছে গাবুর বেটি। হয় না মা। মোর গাবুর বেটি আছে মায়ো। হয় না মা। মোর সংসারটা নষ্ট করিস না মায়ো। সংসার বারো যাই, পরে তো দোহাই, মানে তো পাঁচ বই যাই। সংসার বারো যাই, পরে তো দোহাই, মানে তো পাঁচ বই যাই। মাগো, ও মা, দরকার হলে তো মুই একটা জায়গা দুইটা পাঠা দিম মা। দুইটা পাঠা দিম। হ্যাঁ, তোর বই। হবে না। তোহাই মা, তোহাই, তোক 10 বলি দিম, তাই তোরা কবিতা দিম। তোহাই না, মা, পালা, মা, পালা। মা, মা, ও মা, পালা, মা। ও মা, ও মা, পালা, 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 পালা। বাবা। বাবা, তুমি উঠো। বাবা, তুমি মায়ের পাও করে ধরতেছো। তোর মাও এক মতনে হইছে। দেখো না, কেমন করে দেয়। মা, মা, তুমি পাগল হয়ে গেছো নাকি মা? মা, তুমি বাবার সাথে এরকম কেন ব্যবহার করতেছো মা? বাবা। তোর মা তো চিনা পায় না, মা। তোর মাও এক মতনে হইছে। বাবা, মা, কি হয়েছে? তোর মাও এক মতনে। বাদামের খোসা খাচ্ছে। মা। মা, তোমার কি হয়েছে মা? মা! মা! তুমি বাবাকে এভাবে ছোট করছো কেন বাবা? মা! মা!